감사합니다. 감사합니다. 인사드리겠습니다. 미스터 트롯 2의 박지현입니다. 여러분 안녕하십니까? 네. 고은 대축축제 아주 많이 오셨군요. 네. 우리나라에서 대추 하면은 고은이에요. 그렇죠? 고은 하면 대추고 매년 하니까 여러분 항상 와주실 거죠? 이렇게 아주 좋고 멋지고 큰 축제에 초대되어서 굉장히 영광이고 기쁩니다. 우리 네? 뭐라고요? 이쁘다고요? 감사합니다. 방금 불러드린 감사해요. 방금 제가 불러드린 노래가 진성 선배님의 못난 놈 불러드렸어요. 근데 이뻐요? 실제로 보니까 안 못났어요? 잘생겼어요? 맞아요. 얼굴로 먹고 삽니다. 얼굴로 먹고 사는 중이고 저쪽 뒤쪽이랑 다 잘 보이세요? 저 뒤쪽에도 천막까지 사람들이 다 계시군요. 네. 감사합니다. 네. 오늘 여러분한테 좋은 추억 되실 수 있게 노래 열심히 잘 부르고 가도록 하겠습니다. 그리고 우리 실크로드 여러분 반가워요. 오랜만이에요. 네. 신우기 형 팬분들 진짜 감사합니다. 네, 우리 엔돌핀 여러분들도 감사하고 감사합니다. 자, 이제 또 다음 노래 들려드리도록 하겠습니다. 제 신곡이 나왔어요. 저번에 제 신곡이 나왔는데 그대가 웃으면 좋아라는 노래 들려드리도록 하겠습니다. 네, 큰 박수 부탁드립니다. 그대가 웃고 있으면
선곡 어때요? 네, 그대가 웃으면 좋아. 네, 들려드렸습니다. 네, 좀 듣기 괜찮으세요? 네, 감사합니다. 이제 날씨가 굉장히 많이 추워졌어요. 네, 여러분 감기 안 걸리셨죠? 네, 감기 걸리면 안 되니까 옷 항상 따뜻하게 입고 다니세요. 아시겠죠? 네, 이제 가을이 근데 요즘에 가을이 좀 길진 않은 것 같아요. 이러다가 또 하루아침에 또 패딩 입어야 되고 그쵸? 네, 저도 추운 거를 굉장히 싫어하는데 여러분은 추우시면 안 됩니다. 네, 추우면은 제 영상을 보세요. 네, 아주 핫해요. 아시겠죠? 감사합니다. 자, 또 어떤 노래 또 하고 갈까요? 깜빡이 들어오세요. 깜빡이요? 네. 근데 오늘 제가 진짜로 노래를 3곡밖에 못해서 안 돼요? 또 계약 사항이 또 그렇다 보니까. 우리가 비행기야. 네? 안 돼요? 안 돼요? 어떡하지? 보은 사람이에요? 타지에서 오셨어요? 판타지? 판타지에서 오셨어요, 판타지. 어디서 왔다고요? 말레이시아요? 이거 우베인데? 말레이시아에서 오셨어요? 집이 말레이시아예요? 쿠알라룸푸? 진짜요? 에? 악수 받으려고 쿠알라룸푸르에서 오셨어요? 여러분 그럼 말레이시아 쿠알라룸푸요? 그럼 말레이시아에서까지 오셨으면 제가 악수 아이고 죄송합니다. 죄송해요. 원래 진짜요. 원래 안전 때문에 안 되는데 감사합니다. 자 이제 마지막 노래예요. 진짜 마지막 노래. 안 돼요? 네. 그러면은 마지막 노래 부를 때 여러분이 또 박수를 크게 쳐주시고 소리도 많이 질러주시고 지금 이쪽만 지르는 게 아니라 저 뒤쪽도 많이 질러주시고 그래 주시면 제가 한 곡 더 하고 가겠습니다. 네. 오늘은 앵콜 타이밍이 여기다 하고 제가 알려드리는 거예요. 네, 사실 저는 노래를 굉장히 많이 하고 가고 싶어요. 근데 또 이게 정해진 곡수가 또 있다 보니까 사실 저는 항상 어디 행사를 가든 노래를 많이 하고 싶다고 이야기를 하거든요. 왜냐면 보세요, 벌써 이렇게 말하니까 죽잖아요, 분위기가. 제가 말을 좀 아껴야 돼요. 말을 잘 못하니까. 그래서 제가 요즘에 명언 공부를 좀 하고 있는데 또 그런 말이 있어요. 고대 로마 제국의 제16대 황제가 마르쿠스 아울렐리우스 안토니우스 님이 이런 말씀을 열심히 합니다. 이런 말씀을 하셨어요. 우리가 행복한 삶을 살기 위해서 필요한 것은 많이 없다. 이런 말씀을 하셨어요. 정말 저희 행복하기 위해서 필요한 게 없습니다. 그쵸? 이렇게 나와서 우리나라가 얼마나 좋은 나라예요. 이렇게 집 앞에까지 박지현이가 찾아오고 그쵸? 제가 열심히 지금 전국을 돌고 있기 때문에 또 집 앞에 나오면 이렇게 가수 공연도 볼 수 있고 그쵸? 여러분 모두 앞으로도 행복하시기를 바라고 물 한 모금만 해도 되겠습니까? 감사합니다.
가득하시길 바라고. 다음 노래 깜빡이를 켜고 오세요. 들려드리도록 하겠습니다. 큰 박수 부탁드립니다. 깜빡이를 켜고 오세요. 내 인생에 부끄러운 당신의 입만 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려. 누가 봐도 완벽한 오빠의 인생 돈줄 대로 달리는 백만한 기사 일도 없던 내 인생 갑자기 사랑이 나는데 살며시 내 옆으로 몰래 와놓고 사랑을 던지나 바다와 돌아 누나의 곁에 이 마음 어쩌라고. 깜빡이를 켜고 오세요. 내 인생에 부끄러운 당신의 눈만 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려. 보고 달리는 남자의 인생 이 하루 끝자락에 비틀거리는 술한잔에 내 청춘을 추스려보는 외로운 고독한 남자 살며시 내 옆으로 몰래 와놓고 사랑을 던지나 누나의 곁에 날 이 마음 어쩌라고. 깜빡이를 켜고 오세요. 내 인생에 부끄러운 당신의 눈만 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려. 깜빡이를 켜고 오세요. 션을 눌러주세요. 내 인생의 부끄러운 또 왔다가도 가버리는 사랑이지만 오늘은 오빠랑 달려. 오늘은 오빠랑 달려. 앵콜이에요. 앵콜. 앵콜하고 가야죠. 네, 앵콜하고 가야 됩니다. 네, 오늘 좀 즐거운 시간이 되신 것 같아요. 네, 앞선 가수분들 정말 멋진 분들 많이 오셨죠. 네, 여러분 재밌게 즐기셨어요? 네, 여러분한테 조금이라도 저도 좋은 추억이 됐으면 좋겠습니다. 또 보은 대추가 정말 유명해요, 그쵸? 네, 그런 말이 있잖아요. 삼복에 비가 오면 보은 처자들이 다 울겠다. 그런 말이 있어요. 그런 속담이 있어요, 진짜로. 왜냐면 삼복에 비가 오면 대추가 좀 안 좋아진대요. 네. 그러니까 보은하면 대추라는 말이에요. 진짜 있어요, 그런 속담이. 네. 그렇게 속담에도 나올 만큼 유명한 보은의 대추, 여러분 많이 사랑해 주실 거죠? 네, 저도 오늘 대추 한 박스 받았어요.
그래서 대추로 맛있는 것도 해 먹고 그리고 대추 맛있게 먹으려고. 여러분 대추 다 샀어요? 샀어요? 여기 봐봐요, 진짜 샀는 거. 진짜 사셨네. 진짜 3박스나 샀어요? 3박스나 사서 뭐 하시려고? 나눔했어요? 와, 너무 멋있으십니다. 최고. 자, 여러분, 그렇다면 이제 마지막 곡 전해드리고 내려가도록 하겠습니다. 네, 오늘 와주신 여러분 정말 감사드립니다. 네, 그리고 앞으로 방송에서도 열심히 하고 있고 이렇게 행사도 여러분 가까이서 뵙기 위해서 열심히 다니고 있으니까 좀 많은 관심 가져주시면 감사하겠습니다. 그리고 오늘 우리 실크로드 분들 진짜 반가웠어요. 네, 저희가 그 미스터 트롯 2 멤버들이 같이 콘서트를 하다가 이제 안 하게 됐는데 오랜만에 또 이렇게 뵈니까 정말 반갑습니다. 그리고 또 진욱이 형 끝났는데도 안 가시고 이렇게 또 응원해주려고 지켜주셔서 정말 감사드립니다. 자, 거기도 있어요. 그래요. 네. 감사합니다. 감사합니다. 자, 이제 진짜 마지막 곡 가봐도 될까요? 안 돼요? 그럼 무슨 이야기를 더 할까요? 말도 못하고 죽었는데 아주. 자, 아무튼 앞으로 더 열심히 하는 박지원이 되도록 하겠습니다. 여러분 마지막 곡 남진 선생님의 동지 보내드리겠습니다. 지나가네 아무리 잃어버려 스쳐 지나가는
감사합니다.